이 거점을 점령했군 저쪽이 선두를 빼앗았다 저쪽이 선두를 빼앗았다 저쪽이 선두를 빼앗았다 이 거점을 빼앗겼다 이 거점을 점령해서 거점 어드벤티지를 받고 있다 이 거점을 점령해서 아휴 그거라 너가 안رج다 얌전거면 이 거점을 점령했고, 거점 어드벤티즈를 얻었다. 자기가 죽으면 남을 죽일수도 없지. 이 거점을 빼앗겼다. 이 거점을 빼앗겼다. 이 거점을 빼앗겼다. 이 거점을 빼앗겼다. 적들이 파워플레이를 얻었다. 이 거점을 점령했다. 이 거점을 빼앗겼다. 이 거점을 빼앗겼다. 이럴벤티즈를 입었을 때 강어리였다. 이 거점에서 길을 쓰려냈다. 이 거점에서 푹 가능하다. 그거를 얻었다. 이 거점에서 앞에서 하면 고소가 쬐어라. 히힛 이 거점을 점령했다. 거점 어드벤티즈를 받고 있다. 이 거점을 점령해 보니 어드벤티즈를 얻어둬다. 이 거점을 점령했고, 거점 어드벤티즈를 받고 있다. 거점 어드벤티즈를 얻어둬다. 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 거점 어드벤티즈를 얻으시고, 전혀 쬬었지. 오, 주택 어드벤티즈를 얻어둬다. 별거까지 confer Democrat. 힘을 합쳐 싸우면 누군가 죽을 수 없지 이보다 멋진 승리는 없을 것이다